အားလုံးပဲမင်္ဂလာညချမ်းလေးပါရှင်ဖြိုးတဆေ channel မှာကြိုဆိုပါရစေဒီနေ့ညတစ်ဆက်ပေးဖို့အလှည့်ချလာတဲ့ဇာတ်လမ်းလေးကတော့ကံဆိုးမလေးမိမုံဆိုတဲ့ဇာတ်လမ်းလေးရဲ့စက်သိန်းပိုင်းကိုတင်ဆက်လို့ပေးသွားမှာပဲဖြစ်ပါရစေဒီဇာတ်လမ်းလေးကိုမစတင်မီကျွန်တော်တို့ရဲ့ channel လေးကိုလည်း like ရ subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်ဇာတ်လမ်းလေးကဒီလိုပါသူမနေထိုင်ရာဖုန်ကြီးเจ้าဝင်ကအရင်ကအေဂျင့်သလောက်အခုတော့သူမအတွက်ပူလောင်လွန်းလှပါတယ်အထူးသဖြင့်ထိုကပေါင်းမန်းငင်းတွေကိုရေလောင်းနေရရင်ပဲပြောနေတဲ့သူမကအခုတော့ထိုနေရာကိုရောက်ရင်ပဲဈေးထဲမှာတစ်စုံတစ်ခုကိုခံစားနေရပါတယ်ထိုတော်တော်ရာတွေဖြစ်ပေါ်လာအောင်သူမဖန်တီးခဲ့ခြင်းလည်းမဟုတ်ပါကဲဇဘာကပေးလာတဲ့ဇညုံးပေါ်သာသူမလိုက်တင်ကပြရအောင်မယ်ဆိုတာကိုတော့သူမသိပါတယ်ချို့သူတစ်လုံးစိုးနဲ့သာရင်ဆိုင်ခဲ့ရတာကြောင့်ရင်မဆိုင်ရဲစရာမလိုတဲ့ကိစ္စကိုပင်အခုရပိုင်မှာသူဘာတွေကိုစိုးရိမ်ပူပန်နေတယ်မသိပါတကယ်တော့ကမောင်းမင်းနေเจ้าကိုစိတ်ဝင်စားလို့သူ့ဘက်ကပဲကူညီပေးဖို့ကန့်လန့်တယ်လို့သူ့ဘက်ကပဲဆန္ဒရှိပါတယ်ပြောတယ်သူ့ကိုညီမလေးလို့ခေါ်တယ်အကိုရောက်လာလိမ့်မယ်လို့လည်းညှော်လင့်နေမိပါတယ်သို့ပါတော့လေအားရခန့်ကြတဲ့အထိရောက်မလာခဲ့ပါ။ဩ။သူအစင်မပြေလို့နေမှာပါလို့တွေးမိပေမယ်။သူမမျှော်လင့်ဘူးတဲ့။ညီမလေးလို့ခေါ်ခဲ့တဲ့အကိုတော်သူ့ဘက်ကတိုင်နာတွေတော့ကူညီပေးခဲ့ခြင်းပါတယ်။တကယ်တော့အကိုဘက်ကပေးခဲ့တယ်လို့ထင်ချင်မှထင်ပါပါ။အမှတ်တမဲ့ဖြစ်ဖြစ်သူတို့ငယ်ရွယ်တဲ့ညီမရွယ်မလို့ခေါ်တာပဲဖြစ်ပါလိမ့်မယ်။ထိုကဲတော့ဖြစ်ခဲ့ရင်တော့သူမအတွက်ကထိုးတော့ဝါရကိုမခံစားဖူးတဲ့အပြင်ကိုရဲ့နှွေထဲတဲ့အတန်းကြောင့်ထိုးချောင်းတွေကိုတွေ့ရင်းနဲ့သူမဟုတ်ကနဲ့တပြင်းချေစီကိုချလိုက်ပါတယ်။ဘာဖြစ်ဖြစ်ပါအကိုရဲ့အကိုတို့တော့ညီမတတ်နိုင်တဲ့အရာနဲ့ပြန်ပြီးတော့ကူညီခွင့်ရချင်ပါသေးတယ်။အကိုပြန်လာခဲ့မယ်ဆိုရင်ပေါ့သူ့စိတ်ထဲကနေဒီလိုစကားဆိုလိုက်ပါတယ်။ဘာလို့လဲဆိုတော့သူရှာဖွေနေတဲ့ကမောင်းမျိုးတွေထဲကမှလုံးငယ်တဲ့ရက်ကမှအဖေနဲ့တူတစ်ဖောင်လုပ်တဲ့ဦးလေးလုံးကကမုံနေရကမုံမွေတွေကိုစိတ်ဝင်စားလုံးလို့ဟုတ်မဟုတ်တော့ငါမသိဘူးငါယူလာပေးတာထိုးပင်ကိုကြည့်ပြီးသူမလေးလာဖတ်ရှုတဲ့စာအုပ်တွေကိုပြန်တိုက်ကြည့်လိုက်ပါတယ်ဒီအချိန်မှာကမုံနေဖြစ်နေတာကြောင့်ဘာရမသိပဲအကို့ကိုကြွားကျင်နေပါတယ်ဘာပဲဖြစ်ဖြစ်သူ့အတွက်ရာခဲလာတဲ့ကမုံနေကိုအကိုပြန်နေညနေကပင်ရခဲ့တာမို့အကိုဟာသူ့အတွက်ကမောင်းနဲ့ပတ်သက်ပြီးကံကောင်းတဲ့သူဆိုတဲ့အတွင်းနဲ့ရုံးနေမိပါတယ်။ဘာပဲဖြစ်ဖြစ်သူ့အတွက်ရခဲ့လာတဲ့ကမောင်းဒီကိုအကိုပြန်နေညနေကပင်ရခဲ့တာမို့အကိုဟာသူ့အတွက်တော့ကမောင်းနဲ့ပတ်သက်ပြီးကံကောင်းတဲ့သူဆိုတဲ့အတွင်းနဲ့ရုံးနေမိပါတယ်။ကိုပြင်းနေပြီလားမေတို့စီကမျိုးဆိုပေမဲ့လေမျိုးဝင်ကဆိုင်ကယ်ဟွန်းတည်ရင်မျိုးအထွက်ကကြားရတယ်ဆိုတော့ပြေးမှာပေါ့ပြီးတော့အိမ်ထဲကိုအောင်ပြီးတော့လက်တော်တစ်လုံးနဲ့ဘာတွေရှုပ်နေတာလဲကိုစာတန်းရင်းနေတာလေကိုပြောတော့ကွင်းစစ်မှာဆိုတော့အင်းလေဒါပေမဲ့ကိုအားချက်လက်တွေပြုစုပြီးတော့မှတကယ်လိုအပ်တဲ့ပင်မျိုးနည်းနည်းကိုပဲဖော်ကယ်ထားပြီးတော့လုပ်မလာလို့အချက်လက်တွေလည်းတော်တော်စွန့်မိနေပြီမေဟာနောက်ရလောက်ဆိုရင်တော့အဆင်ပြေပြီ။ဒါနဲ့ကိုကဘာကြောင့်ကိုပြုစုမယ်လို့စဉ်းစားထားလဲ။ကိုလာတော့ကတော့သိတဲ့ချာမသိဘူး။ဒီရောက်တော့မှပဲကိုကမောင်းကြောင့်ကိုစာတန်းပြုစုဖို့အတွက်ဆုံးဖြတ်ခဲ့တာ။ထိုစကားကိုကြားတော့ချင်းတွင်မေကဘာ?ဘာပြောတယ်ကို?မေ၊မေသိမရှိဘူး။ပြန်ပြောစမ်းပါ။မေရလေကွာအလန့်တကြားကမောင်ကြောင့်စာတန်းပြုစုမလို့လို့ကိုပြောတော့တိုင်းရင်စစ်တဲ့စာတန်းပြုစုဖို့ဆိုဘာလို့ပန်းကြောင့်ကပါလာရတာတုံးမေရတော့စားပြီကမောင်ဆိုတာပန်းထုတ်ဖို့တသက်မဟုတ်ဘူးမေရဲ့စေဘဝင်တဲ့ဟူတစ်ဖို့တယ်မလဲပါတယ်လေထားပြီးယုံကြည်သူတွေအတွက်ကမောင်ဆိုင်လို့အကျိုးဖြစ်တော့တာတွေဂံမရဆန္ဒတွေအများကြီးရှိသေးတယ်ထို့သောဆိုပြီးသူချင်းရတဲ့မေရဲ့ဥကောင်ထိတ်မှာ
Sebenarnya dia kau tahu papi, jasa nona bawa papa le suelin lagi pada, tahu tu suelin lagi tu, kau nak saya suri dah jasen biar papi, jasen mian tua ome, mian bawa ome ye, jual dia kau nak apa, jual dia tua ome supir lo, tak tua liye, tu orang mian sangat cek tu biro, kau supir, tu dia jin mian ye wo ne, jin ni pada, ha, mian. ถ้าเช่นนี้ไปพี่ยาแล้วเนี่ยยืดเลยเว้ยลูกว่าเขาเลยจ้าหนีเราไปกูเชื่อเชื่อตัวเอลูมีนี่ยายเองกูเสียมีเชื่อตาบุไปพี่ตาเลยยังย้อนสมัยอ๋อมาตีบุเมย์เมย์จะกู้หัวเจ้าหนีเด้กูขโมยเจ้ากูมาเล่าผ่านเลยละเมย์บอกมาเอริโม่โชว์แก่ตัวสูบีกามาตัวมาตีท้าตาเห็นเนี่ย เอริกมองหนี้อ่ะไม่ตามมาเก็บไม่รู้มีตาสูแต่มันก็เสียเก็บกูเย่ไอ้ลูกสุดเลยค่ะตัวไม่กังเลยกูคลี่ที่เอาลูกไปตบีชิคกี้พายเนี่ยกูจะกับพัฒนาอะไรไปเอ็งน่าตัวมาเปล่าเลยกูไม่ได้นำยาจีบาลูกสุดเลยตัวยาวไปมีจากเก็บมาไปเสียรถแทงอาตีเลยยาไปตัวสาดินตรีทำให้แกเสียงอ่ะอาจจะจีเลยตีไม่แข็งเด้อ แต่สุดท้ายในเมืองเลือดที่ยาตัวเลยแต่แกเลือดที่เด็กเข้ามายิ่งด่างงั้นโมเนตุพี่เจ้าตีลายยาไปเลยรู้แต่พี่ตัวเบียร์รถแต่โมทายาตัวเดียสิอาอุตส่าห์ไปเช่นประเทศมาตาลูจีเน่เงี้ยสิคลีบว่ากาอดอยเอสลงยาเชื่อมาเช่นยามาเย็นกบินแต่สิ่งที่โมเน่โมงกูแต่โมเสดลูกแค่ในยาเลตัวมาอาชาตุรีเน่ประเทศลายเองตามเมืองเดียวพี่ชิดเลย ก็มองหน้าเป็นแต่ลายเนาะเสียโยกายานี่เด็ดเช่นนี้ไม่สุดดีเชี่ยตัวไม่เน่กูรันพันนี่มึงไม่ซีเกตตัวเลยอาทิตย์เป็นยาดูดมุอันนี่เลยลงดีเจนน่ะมึงดีเจนส่วนยาวเด็ดเชี่ยวเสียอยู่สั่งเลยจ้ามาวิพากษ์ลากเกียร์เลยตัวมาจะเกล้าพงศ์ยังอาเปียในน้องนี่มาเบย์ยามาเลี้ยงอาเมียเมียในมลาสุดเดือดเนี่ยตัวเช่นเป็นไม่เลยไม่ก็มาบูดังเสียจีน่าเจ้าตัวมาตัวพี่เกว่า โทรด้วยเนี่ยดูเบ้เมย์กูว่ากับมูจังยี่เดือดสุดละเลยกูรู้เนี่ยเบ้มากะแต่ไม่ยี่ตีได้ยอกูคุยแต่นอนเลยนี่ล่ะเจนลูกปะตัวมาสวยบุบันตัวเลยตัวชิลูเป็นเอ็นที่ไล่แค่ตัวตัวเนี่ยชิลูแต่เดินได้ชะลอมากูเลยเซมเซียเดจินามูเอ็มอ่ะกูเลยอยู่ไล่ละละไม่เล่นเนี่ยมีอะไรจะได้ยอ ก็สาดแดนด้วยเลยปาราสุรอเป็นมันจ้าบ้าบุท่านเอกัวขโมยยาจังกูไปลุลีลามาเลยประตูกายอกูยิ้มแบบเยาะเลยเสียรอกาตุสิเซนเป็นแม่เดเสียรอกูไรเลยเซรีพอสันนิรามีเย่ไอ้หน้าไม่เล็ดได้ไปเลยปีรอกูได้รู้ว่าได้เป็นนี่เลยเสียรอสิมาอัตินสิเดรู้เองยี่นอกูรู้กูเนเน่เสียไรไหม โทรศัพท์สวีดอ๋อว่ากูยิ้มแย้มสุดใจจังกูรอตัวมาเปลี่ยนเพื่อแกบ้าเช่นนี้ไม่เอ็นนี่เนี่ยเลยเสียรอเพียกาตัวมารู้มีตาตัวเช่นนี้กูตีนี่รับไปที่เจ้าหนี้กูรอเสียรอเปลี่ยนมาไม่เข้าบ้าบุเล่หรอด้วยยังไม่ไล่ไปไม่เลยไม่ไล่ด่ากันยาวไปทำไมไม่เย่ไม่เลยเปลี่ยนเลยไหมวีดอ๋อเอ็งก็เป็นเอาตรงอยากใครจะเลี้ยวเช่นไม่บาลามีเย่ กูรู้แล้วทับไปยังไม่มีมากูรู้แน่ดูนี่ยามาลีโทรศัพท์สุดเลยค่ะตัวนั้นดูในไทม์บอร์ดที่ด้วยเป็นนี่เด้กูตัวเซมชาเจ้าดีแท้บอกใจยังกูได้การที่ใกล้เดียวแค่สามปีโยนยามาไม่รู้จีน่าเจ้าเอ็มบ้าแล้วกูกู้สุดเลยบ้าแล้วเราเอากองที่ไหนยาราไปโทรศัพท์สุดไปไม่ต้องบอกถูกใจไปเลยยาเจ้ากูเสียชาบ้า ไม่เล่าก็ล่าสามแม่คุยอยู่เยอะสุดหรอกูสารไม่แม่บีหรอยังไม่แม่บีอะไรอย่างนั้นบ่ทุกแก่ตัวชอบมาลายเองเสียรอสิ่งอะไรมาถอดลิ้นแทนมาตัวไม่พิเคเลยเจ้าหนี้กูยังด้วยหนีไล่ไปตัวพ่อหนี้จ้างกูจะไปรอเสียรอพี่แทนงานที่อะไรเจ้าหนี้โอ้เนี่ยสกับเบลพี่บีเด็กมาตัวยังพี่แทนถอดลิ้นแทนงานที่จีน่าเจ้าไม่ใช่เหตุเชิงกูเจ้าหนี้ไล่ไป Mega le doyong abian tay mitra ba. Thay phiyan yin le tu ne du sang yin ne.
Chene me chong la go minai ne. Yo o se ni ne. Dekha di ya ni na ma si de si ang piya de go. Toa pita lao ta si ba de. Doe me di ni do. Me de nghe jinwe ga madre ya da cha bi so bi. A de kho ni da chong. Doe lai po kho do le. Doe say me lo le ma su da go. A chong piya lai ba de. Biro do li tang a me cha si da mo. Me do de nghe jinwe. Dekha di le lo le le le. Song jia ba. โทรแก้ตัวเปล่าอะไรไปดีโลเน่ไม่เลยถ้าตัวอะไรไปน้าเพื่อนมาตัวสาวบอกชอบอย่างนี้เลยจอลี่ยังน้ากูตัวอะไรไปจอลี่จะนอนคุยเราไม่เลยใช่ไหมล่ะโทรสักครั้งก็ใจยังไปจอลี่หาตัวทุ่งสันตัวจีบีลูลี่พามีอะไรไม่เลยแต่มีจีเมียวไม่เลยยาราไปมาหาบุตรจอลี่จะนอนคุยเราไม่ได้เลยไม่มาที่เซจิบุ โทรศัพท์เด็กค่ะอยากเห็นวิกาเอ้าตลอดที่ไหนบีลูลี่ไม่อยากพามีเช่นอะไรทอลี่จะนอนกูรอกันที่บีที่เจ้าเนี่ยโอเมโอพี่แม่เจ้าบ่าวโลเอริกามาตัวมากาไม่เป็นเช่นแกบ่าตัวเองไม่เลยที่กางเล็กของมันมียากิงาแต่เจ้าเนี่ยจะอยู่กันเลยก็ใช่แต่ยากแค่เดแต่มีเช่นนี้ไม่ได้ใช่ปุ่มไม่ได้เลยส่งด้วยปีน้าไปมาดอ ชิโมนายอแต่ไม่ใช่ประมาณนั้นเลยไปเจอตาโก้ที่ตัวหน้าเจ้าตัวเขาเนี่ยไรไปเลยจะนอนที่เจน่าก็อาชารอมเขาปวดท้องเลยมองหน้าไม่รู้จักก็ฉันไม่รู้ทุกทีเห็นมองหน้าไปแต่ปีไม่อยากเห็นตาเจ้าก็จะนอนที่เจเนตอลีทุกเกตุสุไลดอที่เจ้าเนี่ยก็ไม่รู้ที่เจน่าเลยไอ้เราไม่ไล่ชิเม่ ที่เจ้าหนี้เดินมาหาตัวนี้ที่มาพิจารณาเลยถ้าเจ้าหนาวเลยที่ไหนน้ำมือตัวมันไม่รอเพย์ดูเลยตัวเราจะงูที่แกบีเทนเองโอเคเสียรอพิจารณาหมูเนี่ยไม่รอพิโก้ไม่ที่อยากพูดเทนเองเสียรอก็เปล่าเลยเราคิดกันซะเลยก็ตัวมันไม่ได้เชื่อไม่แม่แต่ไม่กังวลก็รอตั้งนานเลยเลย โทรศัพท์เรียกมาจอเล็กเข่งไว้หัวไว้จีกุลแล้วเสียใจเนี่ยงี้มอจีเนี่ยยี่เนี่ยเอ๋ยเรื่องลูกที่จะลาไปเลยแต่ก็คนในเซน่ากันนี่เดี๋ยวรอดูดังนาเดียวพี่นี่ได้เจ้าโอ้ไม่ยอมหูเด็กกูได้น้ามีเนี่ยยาไปเลยเมียวมาเลยน้าหน้ายาแห่งวันนี้เจ้ากูแห่งเนี่ยตัวมาแต่เมียที่จะกูชาลัยไปเลยก้าวมาเลยลูเลยยี่ลูเลกูรู้ไม่รอ ทอเล่ไม่ได้เก่งแต่ตลอดโยต้าอิทายาเรียกยากาคุณรอป้อบีบอที่เกิดรอดีพิเศษหน่อยอารมณ์เย่ที่แค่ไหนมาทอเล่พามาบ้าทอเกิดตัวสุดลายเย่เสียมากกว่าเรื่องเดิมๆทุกได้ด่าเจ้าตัวทอเล่ยังเล็กกว่าเพื่อนเสียเลยไปเลยทอเล่ไอ้เราไม่เลิกไปเนี่ยจะนอนไปเสียชั้นตาบ้าไหมพี่เราไม่เปลี่ยนอะไรเลยเสียไม่เปลี่ยนบุหรี่จะเกิดรอ ลูเล่เปล่าตลอดมองหาตนาเสียสุดละแม่มาเลยอเมียมีมาเป็นพี่เพื่อนพ่อยังอเมียยาบ่ามองหาตนาเสียก่อนในเมืองคลีสตัวละทอเล่ไม่ยิ้มมาบุทำไปแม่ลูเล่ยัยแต่มีอเมียเลยตนาเสียไม่เคยบ่าจะเกิดรอเมียอเมียเด็กจีนอะไรไม่รู้ทอเล่ไม่ถึงแก่ไม่บุทอเล่ยังมวยกันเลยอ่ะไม่รู้เพื่อนทอเล่อันวันนี้เอาเถอะ เว้ยเจมิงเล่บอกไม่ใช่บุบบอลูเล่ยี่ดีโลจ่าเลยอภัยไม่กล้ามาซีรอทอเล่ยังอีน้ำมาพิวเบ้มองเลี้ยวเช่าเช่ายี่เน่ล่างเวก้าอีน้ำพิวรอมองกูนับย้อนเลยสิเน่ช่างว่ากูจีโร่ไม่อยากเก็บบุทำไปแม่แต่ไม่จีเม่มวยละดอทอเล่เช่าไปเก็บไปเลยพิวรอเมงเล่บอกไม่ใช่ทอเล่ก้าแต่ไม่จีเม่กูทอเล่เนี่ยดูนิสัยเจเน่แต่ยังจ่ารอ แต่ไม่ใช่ของอเมริกาไม่แก่เพี้ยไม่ใช่เนื้อสูบีตั้งไว้กูเปล่าแก่เลยดีรอเปล่าตัวพักการ์ตูนเนี่ยยิ่งแก่เลยปีรอเปล่าตีเลยตัวไม่มาตีเงี้ยใช้โทรศัพท์สุดาเจ้าตัวรอมองกูเว้นสาวเนี่ยใช่ไหมแต่ไม่แม่ว่ามองไม่ละแก่ยังตัวไม่ใช่ดอกบุจะทำเองสุดาเลยปีรอตั้งไว้กูได้ยังตัวไม่มากระมือไปไหนจ้าโก้ไอ้แม่ไม่เจ้ทุกสายเนี่ยสุดาเจ้าเนี่ยกูเปล่าเปล่ารอ
แต่มีที่ก็ไม่เหมือนกันเลยอ่ะแต่มีรูปพี่อ่ะไอ้หลอดลิทาราริเปียร์ดอตัวงูเลยพี่รอทอเลี้ยวเปียร์เลยจริงจริงเว้ยเพื่อนแม่ไม่มีอ่ะแต่มีของมาเชิดเอาไปที่ไหนไม่มีก็เลยตัวไปที่อ่ะก็เลี้ยวแบบก็ยืดใส่เดย์พี่ยาเลยก็เลี้ยวด้วยสบีไม่สั่นสู้นี่เดย์แต่มีรูปเจนารีไอ้ชิลูเลี้ยวมันไปเราไปที่อ่ะก็เลี้ยวไม่เบาสิเดย์ลูเลยเปียร์เลยชาเลมากาดีบูตู้แม่มีเรื่องในมาสโนมวยหลานเอ็มโอบอกเลยตู้เปลโลโก้มาคุยลโลไม่ยาระบูนาร์คูกาง่าดูโลที่นี่ละกาแต่มีจีไม่หามองกูนายอยู่นี่ด่าโลที่นี่มาบ่จะเกิดอ่ะไม่เอเซกามองกูจะอาเจ้าหนีด่ามองกูไม่ด่าชี้ยังแต่นายเห็นดูเขาอยากได้สุดเด็ดด้วยเนี่ยมองอย่างคู่คู่พี่มาเจ้าอยากันเองเจ้ากันแกยังเนี่ยอันเป็นเช่นอะไรเสียยังไม่มีดอในเช่นอะไรแบบพี่ลากันละแต่เขารอตุ้งยามาเลยโอแต่ย้อนเส้นน้อยชี้ชาบาร์เลยตู้ไปทางอันลึกลับยันเอาเลยตู้ไม่ยากแค่ไหนไม่ได้เป็นยาโบย้อนเล่นแค่เลยคำฮ้องก็อุตส่าห์ไปมาเจ้าเดชเนี่ยข้าก็ยินเนี่ยไปอันพี่แอบอุตส่าห์ไปมือเด็กโอตู้ไม่ยากแค่ชาโบไอ้หลอดเช่นไหนมาแต่ไม่จริงไหมก้าได้กูจะน่าเสียกังเกเรตัวเองกันเองฮอริทอเลเองกูลาบิโรพูน่ากัดท้องเลยมาแล้วล่างงูนี่เคเรจะขาดเลยโซจะพยายามแต่ไม่ยอมมาเชื่อปุ๋นอ๋อแต่ไม่อยากไปเพ่งกูเชื่อเลยเพื่อดูว่ามองกูไปเชื่อน้องโซบีเดี๋ยวเธอจะขาดหรือเปล่านี่ด่าทอเลเลยเอลลูรีใจยาโรมาน้องนายลามีเดเอลลูรีตีลายาโรทอเลยามองกูคาร์เรลิตนาจิเมเม่ใช่เดียร์ยานิเดแต่ไม่เหมือนนากูมีนายมองบ่ไม่ตระหนักบุลูเลียแต่คาร์เรลิสุลีมีอาดอเลียวดอเลียมองอาการสุดเดือดพิจารีถ้าสุดแต่มีอาแต่งงลุลาเดคาร์เรลิสุลีดอเลียเพเน่ไม่เนตมีนั่งเงาร้องงานนี่แกยาราแต่อาเปียวราเบไม่ได้ไม่ได้แกยังแต่มีรูปแบบย้อนนี้ยามาโนเร่แต่แกรอแต่มีที่ไม่ก้าหรือไม่มีอะไรสักอย่างก็แค่สานี่อะไรตัวบ้าทุกแกตัวย้อนนี้ยังยังยืดจานี่ไปเลยแต่แกรอเราเลี้ยงพี่หมูแค่ได้หรือฮะตัวรู้มีตาสุกุลาดีพี่ปวดด้วยไม่ยืดแค่บ้าบุเราเลี้ยงเลยที่ยามาใช่ไม่ใช่ท่าแกยาบ้าบุลุเลี้ยงเราเลี้ยงแต่มีที่ดูในเจจินาร์คู่เดียบ้าท้าวเมย์มาเจอแม่เบตมีจียาใช้แต่ยาหรือยาลาดาโก้ทอเลตีแกมีแกยาเลยท้าจังตู้เพชรโซนอโอ้โหทอเลียแล้วเสียท้าเบจิเมย์แต่มีจีเมย์ตีเย็นตู้แทบบีอุซาเบเรสุดเอกขนาดจะโกมาเบจิโนทอเลียดูไม่มาจีลบยาเคราบ้าพายพี่พี่โอ้โหแกก้าวมาเลยเสียร้อยยังไม่ดากูเลยจะเข้าไปเลยทอเลเล่มองบอกกูฉันง่าลูไม่พิมพ์มือเราบ้าบุทาวิเม่ใช้จ้องกูไปยามารอทอเลเสด็จท่าจังปมไม่รู้ไปฉันจะคุยลูพิมพ์มือไปเม่แต่ไม่จีเม่ไม่สิเดียนเอาไปมาหงายไปแล้วจีนี่ไปรอมันอะไรยัดเวสุยงยอมรับยอมเนี่ยไม่ได้ปมไม่สุดตัวต้องเลี้ยนเนี่ยลาไปรอแต่สิไปเด็ดกูตู้มาอย่างนี้ดอกลายเอ๊ะจ่าบุลีพาไปพี่ป่าลูเลยลูเล่ก็ตะมีเมียตาอาเจเดสุราตอเลตีเดตะมีจีเมย์ก็ดอกช่างชาวไปป่าลูเลยทุกแก่ตัวตั้งมาสานีตู้ลายลิวกลายมีดอกเอาส่วนนี้ไปเลยใช่ชาวบ้านตอเลยจะนอนกระดีไปป่าเลยทุกแก่ตัวเปล่าลายเองไม่เหรอยังอาจจะปูบีรอยูไซโปรโลดโลจะไปมาเลยแกจะมาแม่หน้าตามียาเกเรยังมาเล่นกับมองยันแม่นาโกมีเอาเนมีบาร์เลยจีนีดอตู้ด้วยรวยเด็ดเชลล์ดีโกสุสีปีดายอเมสิกาคุยมิวเจเลยยาบีพิจารจาวตู้พงนี่จางโกนั่นสาสาบีเกเรกาทักเคไลบาร์เลยจางโกยังยิ้มเสียรอพยานังโกชาวทาปีนาวเสียรอแทงงานที่แม่พยาดีโกมาตาไลบาร์เลยเอรีนา
Mereka mesti tahu cina kau di ni ramu. Siapa ramai? Orang ni dah kau memang disebo. Tuhan kau ni kiri dalam lebar. Kira ka? Jangan cila dulu. Tapi kamu kau ni beli me. Cao mana makabo? Tapi mau ngah? Yau nak ngah cama le? Di sana kamu ni saya tadi le. Tu kau ni beli me? Ini le sahur. Cao mana be sahur terkaji ye? Dema pia, rasu de belo, kamu siu tua lagi pame. Jauh nak pergi sahden sah ni kau tua lagi pare. Di cima, cima leh aku mibo sah masuk aja. Tu mibo sah pakai mebi, tua me jenau si dia, awak jauh lak he pare. Lak aku, milo, tua lak he dah. Rasu mau si lah ye, kamu sah dia kena pakai bela. Di baca lo. ช้าสุดเลยมีได้ยังมาที่ตัวมาสู้ลบะทุกตัวเปล่าเลยท่าจ้าตัวเล็กก็ยังเปล่าเลยไปเลยเอรีน่าอากูยังมาการพิจารณาได้สบีตัวมาเปล่าจริงไปไม่เลยอากูอายุหลายปีมาแล้วทุกสกาวเปล่าไม่ซ่ายังมาเราอากูมาแล้วอากูเสียงเปล่าไปที่นี่ละทุกเกิดสุดเลยไหมเข้าใจอากูเล่นอะไรจริงได้ยังมาเลยทำไมไม่ ฉันเล่าด้วยมาสมัยนี้ข้างหน้าข้างหลังยังยามาเลยสมัยเบี้ยมาสุดละจ้าอากูอาจารย์เลยเด็กกูยังสุนีละดีลมันยามาเลสิกาที่เจนารีกูไม่รู้ยามาอากูที่เจนารีเลยสุนีรู้ยามาเลยยามาก็เสร็จแล้วไม่เอาทีละที่เนี่ยมาเวทีนั้นมาสุดละอากูรู้สารนั้นสุดละจีเน่แล้วเวทีเอ็ดอากูอดีกับพัดที่เจนารีลาอากู ก็มองใส่กันเนี่ยคงไม่เลี้ยมาทายเนี่ยจะอยากทุกเกิดตัวสบีใส่กันเลยยังเอากระคงบุหรี่มาในยอดตัดท้ายเลยจับมาเลยทุนเอาตัวประชาเล็กมองไปในกูจีบีแต่แกก็มองดูเลยกูเจ้าเนี่ยตัวเป็นน้องยามาเลยยามาเลสโตเดอต้องน้องกูเทียบเดอเดอกูกูจีบีกูเย่มาหรอแต่เงาหน้าเป็นน้องทุกเกิดตัวสกาโก ตัวใส่เทมาเปล่าเลยไปเลยที่โรงยามาเลียอากูอดีตกับมองหน้าปัตตาบีเสบ้าเวเนจ้าหนึ่งก็ดีสินะอาลองนำเข้าเปล่าตัวมีอะไรบ่ทำไมช่างงอพี่หล่อเลยเปล่าเลยอ่ะที่หล่อดีเสียมีเดห้องกูถ้าสุดที่โรงเลยแต่ในเดสุยน่ะกูเลยเสียมีเปล่าผู้พาลุเลยสุดอ่ะยามากาเสบ้าได้หรอมาเลิกผู้ เสียเราไปพอละยามากะขโมยเนี่ยไปติดเป็นหนี้กูสุดเลยเป็นเหตุกูได้ไหมใช่เลยเช่นอะไรกูเวลาสาวเนี่ยมาสุดเลยคิดท่าแค่ละน้อยใจยังกูอบยาไม่เลยทีนี้รอมาที่สลับขโมยจังเลยด้วยก็พี่อาไปไหมไปรอดูเรื่องแต่มาเดี๋ยวมาใช้ที่เนี่ยขโมยเลยเลยพี่อาจะรับบ่เอาอย่ามาอากูกูใช้ที่เนี่ยขโมยเลยเสียไปเหมือนเนี่ยขโมยจังกู ก็พี่ไม่เลยน้าส่งที่ใจเนาะที่ก็มองไปในเส้นมีดอก็พี่ไม่เอ๊ะเราพี่มาไปส่วนนี้จะรับบ่อายเราส่วนเนาะเส้นพี่ไปเลยทำไมแม่กูนี่ได้ส่วนเนาะเส้นพี่รับผู้เขาเดินยามาเลยกูเลยเอ๊ะเราพี่มาดูกูว่ายามาสิกาที่อะไรใหญ่ก็สาวที่กับพี่นี่รับบีอยู่ตัวยามาสุดอ แต่ยาชาติข่าวเราลากันไม่เลยปีรอกูปงแม่มันได้ชนะอีแล้วอะไรยามละไม่ยากบุกกูยาอันนั้นส่วนใหญ่เด็กเกอร์ขโมยเราช่วยได้เช่นนี้เสียงเบี้ยยี่นี่แหละที่นายน่าไปมาท้าบาระปูรับปูแม่ตีบาร์เลยทำไมแม่เอ็งรักกับปูเสียงเบี้ยมันน่ารู้บ้าท้าเลยก้าวหน้าไปเลยถ้าส่วนยามาเลยขโมยจ้างกูตัวยาวเฮ้กู ดีโลเน่เป้ขโมยจ้างกูสับปีรอช่วยในไล่จับอะไรยามาที่ตะลักกันรอขโมยสุดละอุ้ยสิเดอเป็นไงรีโก้ช่องงงขอละชัวร์รอยี่บ่มาเป้าเดอชัวร์เป็นที่เดบ่มาเรื่องแค่ปีรอเป้าจ่าเลยเดขโมยรถเราไม่มีการรอในยามมาใจจับวูในท้ายยายเองเป็นเนื้อจ่าหลามยาเลยบ่ถ้าสู้สับเปียวไม่นอกกูเอ๋ดีเทมามาในนี้มาใช้ที่เนี่ยขโมยกา
ต้องจะคนนั้นมีสิทธิ์ได้หรอไม่ท้าผู้ใดดีลูกเบ้ไม่ใช่ที่ไหนก็มองก้าคนนั้นมีสิทธิ์ได้ปะท้ารีฮะที่จำเข้าไปไหมเดี๋ยวเนี่ยเดี๋ยวมาดูนี่ได้อยู่สาริกาเดชินดูนี่มูได้ใส่มือเดียร์มีอะไรเลยค่ะมาท้าเล่าอย่างก้าวเนี่ยท้าเล่าอย่างมาก้าวมือสุดเลยอายุสาริกาเนี่ยเดชินพี่ลาเรลูกเบ้ยังมาการอมีเนี่ยพารู้เลยสุดหรอยังมาการตัวกู ก้าวเนี่ยโซจินสุดาแท้ภารีเอจอบอยู่ในสุดามิโก้ด้วยเด้อปะเอ้เข้าไปบีบยายามากะกับมองในประเดี๋ยวชิวตัวตัวยามากับมองในประเดี๋ยวผู้ชายหนุ่มยามดีชีรามูนี่ลาพี่ปารีอารมณ์พี่ตัวยังไม่พี่เอโก้ไม่อยากเงยยามาเสนาเชียงโก้ไม่อยากพี่มาปะเอ็มบ้าเข้าไปบีโก้อะไร น้าเราจะมาดีเลยฮู้กูฮะไอ้ชายน้องเล่นไหนบีกูนี่แหละจ้าพี่แม่สาลัยดอมเองย้อนหนีมาสู้ลูกถ้าสู้กูพี่น้องไม่รีฮู้กูทว่าแกต้องโน้เสียบีรอตัวเล็บพี่แม่เอลงมาเบ้กำมองอะไรดีๆแค่ไหนฮู้ฮู้กูพามีอะไรจะมาเลยทว่าไม่ก็คลิปเดียวเลยมั้ย พี่เก่งสอนในยี่ไรเองอากูจ้าเดียสิเดปีรอเลยอากูว่าขโมยหน้าประตูบีแต่เขาเนี่ยที่ไหนอากูยังมาสิลาเรียนยี่เนี่ยจ้าเอ็มมาเต็มห้องตัวเรือเรือขโมยเด็กขโมยไม่อยู่ลาไปเดเดชาจีไรดอขโมยหนีพี่ไหนเดอากูลาลาตัวเอ็งยี่สาวก็เสียบีรอเขาเรียกเราเชื่อกันในอุตสาหกรรมยังเบ้ตัวพี่ยี่เนี่ย เอาการอะไรตัวอะไรไปเลยที่มาที่อากูสบีตู้เป็นเรื่องกูพี่นี่ไปเลยเข้าไปบีท่านเฮตู้ว่าไปเรื่องเก่าหน่อยเลยยามมาตาทาร์กาพูดแต่ว่าขโมยเงินจะไปเที่ยวมาด้วยสามีนั่นนั่นจะเข้ามาหรอขโมยนี่ไม่ใช่ได้ยังยามพี่เด็กพ่อก็สู้หน้าเป็นโอ้พันธุ์จิโก้พี่อยู่ไหนบุหน้าบีรอขโมยยอดทุลุสังย์ เชียงบีเดซาลาแอนดี้บีเดเดตั้งนามเลยบุญยามาลีเชียงบีเดซาลาแอนดี้บีเดสุดาพาวพี่อะไรอ๋อดีลูกกูเย่เชียงยังได้ไปก็ตะกร้าปาตาบ่ปานีปาตามารอเชียงได้รู้ได้ไปยังไงท่าเช้าเชียงได้แก่ตัวเย่ยังไงทั้งหมดเขาไม่ใช่ไหนเนี่ยใครอยากได้ที่มีอยู่ยังได้สุดได้ไปบ่ นาฬิกาซาลาแอนดี้สุดากระโดดยัยก็ยังกูเปลี่ยวเทียนยัยเปลี่ยวยังกูเปลี่ยวเทียนสุดเลยได้ไหมบ่เชียงสายปูมาวกูเปลี่ยวเทียนลูกมาทาร์ไลกูเข้าไปบีบยาเปลี่ยนขยี้มาเลยเสียเสียเลยเสียเสียมาเลยตัวมาด้วยช้าอย่าได้มาไปลุ้นในแม่ไม่ติดต่อเลยขโมยเนี่ยไปแต่บีรอรอเล่นให้น่าจะได้สีดาจาวตัวมาหาเสียรอเปลี่ยวตัวลูกเบ ก็มองบีได้ไม่เคลียร์พี่จ้าตีลายยาไปเลยดีลูกเบ้ไม่โอเลยเมื่อเสียรอพี่ก้าไอ้ยาชาจะขาดเส้นบีไม่รู้กูรู้นี่ทารีดีลูกสวยเนาะกูก้าวหน้าบอกกูเย่เนี่ยเดินสุดหรอตัวมาสกามไม่ใช่หรอตัวเล่นไม่กูอันนั้นเอาเสียงพี่เสียจีน่าจ้าไม่ได้ตัวเนี่ยเบ้ชาจ้างกูเล่นจ้างให้ไรไปเลย ทีนี้ก็มองสิยาวดอก็มองก็มียาดาทุกชาลอมาเลยเปิ้มมาสู่บ้านมาเต็มเลยเมย์ยันหากายเปล่าเส้นเดียบีทีนี้เราทุกชาสอนเองมาวิสองขึ้นเรือลีกูวิทาบีแต่นักข่าวประกอบจะไปลุทารอรอเล็กกว่าเชฟโบเก้าหนีไปเลยฮะอันนี้มาลีกาทีนี้ล้านหนีไปละน้ามาบอกกูเย่กูยังไม่เอามีนายยันหาเปล่าเนี่ยมูละแต่จะมาลุเล่นเลยจ้า ถ้าเรามาก็ได้บุแป้นในปารีเลยแป้นฮาโลปาล่ะที่แป้งหัวเราะกูตีเลยเอ้าเช่นเดียวกับมาแวะมาละเข้าเทียร์เลยจะจำเป็นยามาลีเอ็งมาแวะแป้นในสุราถ้าข้ามมาจะบุโชว์กันตัวเปล่าเลยจ้ะตัวมาหากระเลี้ยงลมอยู่ปารีอุปังนาอังลูที่ไรปารีกูว่าเลยแป้นเจนในแป้นลุยยาปารี
ขโมยเจ้าเนี่ยก็เสพยาสุ่ยในจับไปเลยดีเนี่ยเราตัวขโมยสิ่งอะไรได้สาวเด็กก็ประเดี๋ยวเนี่ยเด็กก็มาจับไปเจ้าเลวตาเด็กด้วยพ่อเนี่ยอยู่ท่าไรไปเลยไอ้หนาวดีเนี่ยทีตัวมาตาท่าเด็กเจ้าอย่างเด็กก็สายเลมาอยู่ด้านนี้ไปเลยโชว์ใครมาไปดูเลยอ๋อทอเลยตาไทยนี่ไม่เหรอหนาวเพื่อมาจับเจ้าหนีเลย เอ้าจอดอลี่ยาทั้งหลายละท่านเอ๋ทอลี่ไม่ได้สิเดโอเคทอลี่ทอลี่ไม่ได้แต่ไม่เมย์ไม่ได้สิเนาะทุกเกิดตัวสุดเลยจอตัวเปลี่ยนไหลไปยังเนี่ยเดียวโนไปหนีเด็กพี่กูเรียบร้อยยินยันใจกูเลยไม่ได้ให้รายยาไปเลยท่าสุดเลยทอลี่ท่านเลยยินดีจะรีบไปเลยจ้าถ้ามาเมย์ไม่ได้เป็นทลายยังไม่ยิ้มมีมา ลูเลียกูมองหน้าประเดี๋ยวเสียใจกูเชี่ยนี่ด่าโซโอเคทอลี่ทอลี่เปลี่ยวไปโลเสียรอเล็กกูนี่ไปเลยลูเลียเปลี่ยวรอเสียใจสุดโลเสียรอสิกูเอียร่าโอ้นี่กาลูเลียพ่อนี่ต่างกูตัวรอแต่ไม่เมย์กาลายเปลี่ยวเลยตัวเสียบุนิดรูเบต้าขโมยจังฮิดาลีไปเลยบ่ตัวนอกกามเปลี่ยวไปเมย์ทอลี่จะพบเปล่าเด้ ปีดอพงนี่จะเว้นในมาโมดาตุไลไม่ลากเกด้าโอเคทอลี่ท่านเอ๋ทอลี่อยากพามิจินาเลยดูเลยขโมยเนี่ยด้วยบีบีลาทุกเกตุไม่ได้กามาตุไลมันยาเจนามโอโอเคทอลี่ขโมยเนี่ยด้วยบีบาบีกูเคยเศร้าเลยตุก้าเบกกูนี่ละบ้าอเมริพี่มาพี่อะไรลุลี่เอ๋ไอ้สกาโกดีมาเรีย แต่ไม่จีเชี่ยมาจะเอาลูกหลอมห้ามไม่สิเนี่ยตัวเมย์เนี่ยกระเป๋ากูรู้สุดาตีเห็นเอาโอ้กูเอ็นมาไอ้หลอดจะนอนตีไปเลยทำไปเมย์ทำมาเสร็จไม่ปุ๊บวันเนี่ยกระเป๋าหัดจะนอนยังมาเลยเว้ยแต่ถ้าหลอดตุ้ดตีตัวเลยเชี่ยไปเลยจะนอนก็ไม่ไหวเชื่อลมเข้าเปล่าถ้าสุดเลยตายยังที่ใกล้เศร้าไม่มีพี่ดอกแต่ไม่จีเมย์ ดอเลี้ยวหลายแบบวิสุกเลยอ่ะตุ้ยปุ๋ยเลยตุ้ยปุ๋ยเลยสุ่ยแต่นี่นี่แน่หรอตุ้ยส่งน้ำมาไปถ้าจะเอาไก่เสาไม่มีพี่เนาะใช่ใช่ป่ะดอเลี้ยวแต่เราดูว่าเราท่านนักข่าวเราด้วยเลยสุ่ยไหมไม่ทราบจะป่ะไปดูเลี้ยวยังนักข่าวด้วยต้องเอาเรื่องนี้ไปเนี่ยไม่มีพี่เลยก้องเลยไปช่วยมูลงานในเดียร์ดอเลี้ยวใช่ไหมเนี่ยสิจินาจาว ใช่ใช่เนาะทอลี่จะเนาะไม่ใช่ไรป่ะไหมตัวก็ดีไปไรป่ะเลยโชว์ดูไปทีนี้นี่แหละทำไมซาบิโดตัวพ่อนี่ต่างหูตาไม่เลวดอเมย์ก็รู้ซะซะกูสาดวันนี้ก็ไม่เดือดละเมย์อะไรกูมาเนี่ยไปชิดอะไรลุงส่งเนี่ยตรงเนี่ยป่ะไหมพาลูเล่เมย์พามารำเข้าป่ากูเย่ กูเดียวเทตัวจริงสูไม่เปลี่ยนเลยเอ้าจ้าไหนยังกำมือลาลูเปลี่ยนลูได้เปลี่ยนรับปะพ่อหนี้จ้างสุดเลยเมื่อคืนเนี่ยกันเลยจ้าที่ไม่เต็มเลยเขาเทียมีเย่มีอะไรพ่อหนี้จ้างกูตัวละภาษาพูดจะมาไม่ใช่เปล่าพ่อหนี้จ้างสุดไปไหมเจ้าน้องพ่อมาเก่าอีว่าไม่จ้างชีเดลีเอริกาเสียมาเรื่อยเนี่ยสุดอ พวกแกต้องสุดได้ปีตัวเขาเสียไม่จ้าเห็นสิตัวเลยตัวมันใจมาสวยนะเจ้าสกาวเทไลไปเลยใช่หรือเปล่าโอ้สาดังก็เป็นแม่พี่ยังเล่นเนาะมีเลยเป็นยังดาจ้าบีสุดอ่ะน่ารักมากนะเป็นแม่นี่อะไรวะเนี่ยบีสุดอ่ะชอบเปลี่ยนใจหรือเปล่ามึงลาสามีมาเป้เอ๊ะจะสิลาได้จ้าไหมลิดีรอดูเลยไม่ได้ยังไรปีทางที่ได้ไม่แย่อุกองไทยกาสเป็นโก้ทุกฝ่ายไปเลย พี่รอตู้ผมแม่มูจิมเพื่อเดไปเลยโอเลเนี่ยไม่น่ามาเจ้สวยเลยไปเลยเมย์ไม่อยากกันเลยมาเข้าดอกบุทะเลตัวส้มนี่เนี่ยกูปีอะไรเนี่ยได้เมียลากันไหมโทรตัวเจ้ากันโทรสลายไปเขาที่น้องไปกูอุดีไรไปเลยเอาสิกูอยากยิ้มแม่ตัวมากะกูที่นี่น้องจ้าเลยเนาะเขาเดินยังมาเลยเอ็มมาเกยสาเลยสิเนี่ยลูยังมากันได้ไงกันเลยกะยังนี่แค่ละ
ทานี่ก็ว่าไปรับยามาเลยก็ว่าสาดแอมบี้ยามาเลยปีดอช้าใกล้สาดเลยเลยชีเดลุนยามาเลยก็รู้มาลากิงาตลาดนั่นลาลาดอนี่เมื่อสูบีดอทอลิกาเปียวเลยเฮ้ยเดย์เอ้ยอะไรกันเซกูบะจะแกยาวลาดอเลยนี่แล้วนี่บีบีปีดอใกล้สาดเลยบีบีสุดอกูมาช้าเราดีเลยเราอยากเอาไหมเลยอินบอกูรู้มากะแล้วเสียมีอะไรกูท่านเนี่ยยามาลียามาลีมามากูยอไม่ด้วยบุล่ะไม่ด้วยบ่าวกูเย่ฮาวิเม่ตุ้มมีอังลุตานีรับบ่ายามากาลีมาเปลี่ยนอะไรตุ้มมียาเรนียากาลีตัวบิดอขอจีบารีคนนี้กันหรอมาตุ้มต้องไงที่อีมาสบิดอสารอยามากาเป็นกูยองลีดอตุ้มลากูช่างจีนีละอามากาจะแกมีอะไรพี่เนี่ยพี่เนาะชอเลยชอเลยทว่าแกตัวอามาจังกูจะช่างวิ่งอย่างเปลี่ยนเรียนยามาลีกูต้นหน้าตัวบาร์เลยงานยามาลีอะไรชอบาร์เลยกูส่วนยามาลีอุตส่าห์ดูกันเลยก้าเชื่อลงลูกสก้าวลูกในเปลี่ยนมีกามาอันหน้าตัวเฮนี่งานยามาลีอะไรพูดสิเนาะจะแกเชื่อใจบ้าทว่าแกตัวเปลี่ยนมีรถสุไลบาร์เลยทูเปียวกับตูมากาเจนน่าตลุนในเปียวไหนไปวีรามาตูมากาเปียวไหนพี่แกอำมูในนาเรกอยเจ็บวีรออำมูจ้างกับเปียวไหมเนาะเข้าป่าบีบทูแกต้องสุดเลยพี่ไม่เอาตัวเปียวหนูยีไล่จับไปเลยเฮ้ยอำมูจ้างไหนไปเจอหรือเปียวลูกมึงกูนายมาอุกูเย่ถ้าจะอำมูซัดกูไปกูดีกว่าท้าวีรอช่างยีบีดาข้องสมัยถ้าสู้กูวิ่งเส้นหมดเลยดีละดูเรื่องสวยเนาะยามาไล่มาไปหรอบุตีเนี่ยไปเทไปไล่ไม่เลยวิ่งเส้นบุรอรู้รอบุที่เนี่ยตัวเรียกตัวเรามายามาฉันเราไม่ส่งรับเลยท่านเนี่ยพามาเลยกูท่านเนี่ยยามาเราเชิญสู้เสียรอบเยอะละมีอุ้งหน้ามาเชิญจิตได้สู้โอ้โหเด้ไม่ทำแบบเยอะมั้งลูกที่เนี่ยส่วนยามาตีได้หรือยอวิรอนยามาเสียเฉลี่ยดีอ๋อแล้วพี่อาบีบีสุดอ๋อกูตีชาพะเลยวิรอนมาอกูตีจีน่าเรกูสมบีแต่ยังไม่บอกไอ้เรามายามาเฉลี่ยปุยเนี่ยแล้วพี่อาบูสิเดินทารีอกูยามาอกูลูกคนนี้ด่าอกูยินดีเอาลูกชิลูกบ้าถ้าสู้อกูน้องหลายไม่ยั่งใจเองอยู่พยายามทำมันมาโก้ไปเกลี่ยยามาเฉลี่ยไอ้รีบมาไอ้รีบมาอุดกากาไปทารีอาลองอ่ะใช่ไหมมอร์คูเร่เพื่อนทารุลีฮอบินยามาลีถ้าส่วนน้องกูพี่น้องไม่น้องฮอบกูชินวยเมียวตุ้ดี้อะไรเจ้าหนี้กูไม่ยังกำลังมาเกาหลาสูบีด้วยวันนี้มีบาร์เลยทีนี้ตัวมาตั้งใจพิจารณาอู่น้าอยากส่งอะไรจ้าดามูทีนี้ยังไหนจ้างกูส่งยังตัวอีดอกูมองเนี่ยดูเปลี่ยนชื่อสารในสกายเปลี่ยนในรับพิจารณาด้วยอะไรสุกเดียกาตูมาหนีลมยาดอบาตัวเองไม่เลยตูมากากูอาช้ายาดีมาน้าเล็กคุยลนเล็บเมย์ตู้กูจะเนียนเลสุยไม่ใจด่ากูตีนี่ดามอตูพาลอยามเลสุบีเส้นหน้าหนีไปตู้สวยเนสุดาโอ้ฮะตู้บัวมาเพรองกามาแกงเอาเช่นไหนไม่ไปเขบาแกงเอาเช่นลมไม่สุดานี่แกโซเช่นไหนกูตาแต่สาวนาในมอสิกานี่ตุ้มมาบอกเลยด้วยบอกกูจะสักเลยมาที่ใครไม่แข่งรู้ราจาวคนที่จ้างผมมาตาราบุเน่มีอาชีพที่กลายเป็นโบดาพี่อาบุส่งพี่อะไรไปกูมีรูปเปลี่ยนใจอ่ะฮึมีเย่จะเช่นที่บ้านละไม่รู้พี่อาเป็นอะไรกูลองมาแสดงมาบีเดบุทำไมไม่เชื่อเลยดีดอส่งตัวเราชีวิตมาเหรอเชื่อเลยดีดอส่งตัวเราสิบาบีท่านได้ปาโลกูมาหลอดจีพี่อะไรนั่งกับพงศ์สลาเร่ช่วยกันสาลุยดีกว่าไม่มาสิหรอกสมเพียบุษบีใจใหญ่เปล่าเลยวันนี้จะกันสาลุยเรื่องสุดอ่ะอารมณ์พี่ยังสมเพียงยังแก่เลยกูพี่ยังยังรักษาไม่สุบีเมย์พี่ลายยังเส้นหน้าเป็นเมย์เลยอินลี่ไม่พี่ยังจะเนื้อสุยเลยพี่ยังจะรับบ่
ท่านเอ๋ยเพียงได้เพียงไหนน้ำมันได้เพียงแต่ไม่เข้าไม่ได้กูเพียงอย่างเลยทุกเกตุเปล่าหรอยามาเรียนเชิญหน้าด่ากาแต่ไม่เข้าในเลสุดหรอเป็นลมหายใจไม่เป็นไรนะจ้าด้วยไม่รอดเสียชีวิตไปเลยเมย์ถ้าสุเลไม่น่าเลยกูสาดในปีอย่างโลแค่ไหนเอาไหมไม่ได้เพียงบูดะมีอาการแล้วไม่ดีกูบ้าที่จะไม่ไปพิจารณาพิสูจน์กูเลยแต่ถ้าพี่บาบีถ้าจะตุเบียนยาบูดะก็เดี๋ยวจะตัวบาบีตัวเบียนเลยพูดในจังกรรมเฮาเพย์พยานาคเชงกูลาบุเชนาเร่ก็มองก่อนทั้งหมดเสพรอตัวมันตัวเจ้ามาเราสอนพิจารณาพิการมาพิโอสุบีตัวแต่เสียมกูยองจีจวนเน่เมย์อารมณ์เล่นปิสติบีบีในเพียงเป็นยามาสุดรอกูเสียแล้วกูตัวบีรอเราเสียชินดีเลยตัวลีกูตัวเองรอเบย์มีเรื่องเสียแล้วกูโน้ตจะปวดแต่ใครไล่แค่เมย์เมย์มีอะไรไม่เมย์สุดรอตากูสาดแอพยาราสุดรอที่เส้นอะไรเลยแต่ใครไม่ยามามาลูจามาโน่ในเพียงใจเมย์เพียงน้องมาสุดรอทอลี่เนี่ยเบย์นี่แกอะไรปะกูขนาดรีบไปตัวมาใช่ไงอยู่ตัวไรไหมเนาะเอ็มบ้าตัวยังเลยตัวบ่เมียน้อยเปล่าแกเนาะแล้วแต่ตาเรศโสมาตัวมาเท่าไรอย่าไปเลยตัวพ่อที่นั่งกูยังยิ้มเองเช้าเราทางกูมึงยังโน้ตสบีมองที่อยากกูตัวอะไรไปเลยมองกันตัวกูมีเองเองเฮ้ยกูมันได้เพียงมาลามามาฮับบุล่ะกูจีอะไรมาตามยานี่ไปละอาเพี้ยนี่อะไรดีรอมาไม่แม่นักการอาทิตย์ตานิตราสบีโทรเรียนให้ดูไปพ่อไม่เข้าบ้านยามาเลยอากูมีอาเพี้ยนี่ได้มาการมุสโลอากูมันได้กดแดมยามาเอร่ามันได้เพี้ยนเสียมาปีลุลีปีลุยามาเล็กคนหัวเสียยังนารุคัวยามาเลยเชนเอกูแล้วไม่จีเบนี่ยังเสียมาการพี่บ้ามาลูกูลาแกไล่ด่าย่ามาลีไอ้แค่ลีกูเนี่ยต้อยอ่ะไอ้ถ้าการย่ามาได้กูกูพาตาเย็นตอนเห็บาย่ามาสเปนเนี่ยไล่แค่ไหมดูตาพูดจารอเส้นไม่เบี้ยบุลีโทรแกตัวเปล่าไล่ด่าจ้าตัวเชี่ยการีตัวไล่ไปเลยพยายามเอาไม่บอกนี่มาเชนเอ็มเนี่ยมันนิมวยไม่ได้เลยสิเดี๋ยวสักกินเฉลี่ยก็เอเจนลาไปเลยไม่จ่ายอะไรกันมาเบ้สเปนเนี่ยสุดเลยมองเห็นแล้วล่ะแค่ไปตัวมาปาลาเรตโตลีเนี่ยเชนก้าก็เพื่อนไรบีอากูสายเงยเท่าหูเทมละมันเท่าเราบุญยามาเลยอากูเลยได้ปีรอเทมียาเราลูเอถ้าสุดเลยลาเลกูเอาสายนี่เดี๋ยวเชนวันเดียมาใช้ท้าเลยก็มองเป็นมิวซาเลกูไปพยาบาลเลยก็ไล่ได้ยามาลีเย่กูรู้เลยจ้าเราเลยยามาลีเอ๋บัวกาอีเจ้าไล่ด่ากูว่าไอ้ลูกที่เนี่ยบ่ถูกแก่รอถูกแก่ตัวเปล่าเย่เนี่ยตัวมาตะเพียงขอชาไล่ไปเลยลาโก้ยามาหน้ากูไล่แก่ลาพ่อหากแกมาสั่งเลยมาว่าทายาไม่โหดได้ไม่จ่าปุ๋ยลูกเปล่าแก่ตัวเลยนายยิ้มจอนี่แค่หนามือยังจีนีไปเลยกูพาเรื่องนั้นนี่อะไรกูว่าพี่น้องแม่สุดรอเอาด้วยบุเล่ไม่เลยรอบุเล่ยามาลีอะกูกูเป็นแค่เสียชีเลยจะเกิดอะไรยามาลีกับตัวยังลุงเน่เบ็ดตาผู้เก่งชิชินี่จีเน่ทุ่ดเพียงยามาเนี่ยเบ็ดตาได้ตุรีบ่ทายแม่กูไม่มีบ้าบ้ายามาหูสัตว์เรียนนี่กายามาลีลูกขออะไรกันเดียวยามาอโก้แต่ย้อนเสพที่มีละพาลูเลสุดรอยามาพ่อมายามาเอ็มมายิงข่าเราอโก้ล้มอยู่มาเข้าแก่ปุ๊บอโก้โชว์แก่ตัวเปล่าอย่างเนี้ยที่จ้าลาเรียนเยี่ยดีกูมีอะไรอย่าทำโอตูเล่แม่บีดออกมาเปลี่ยนยาตาจ้าตูมาขอสายน้ากูไปเข้าไปเลยไอ้หนอแก่เสนเอเยี่ยนเลยมันเองไอ้เสียเลยไม่มีเราเนี่ยแก่มาป้าหนีเด็กก็โก้เป็นจีเอ็มยี่ปอมาตูมากะยินทายไล่ปาร์เร่ไอ้หนอตูบะโก้เลบิโอแล้วเจ้าป่าเนี่ยโก้เย่น่าทายมา
อภินิยารอเท่านั้นจะเจียมพิมพ์จะเผาทุกข์ก็ต้องเปลี่ยนใจเจ้าตัวมาเหยียบพินามาท่านชาเลยไปเลยไม่รอตัวมาก็โอรุภะกันงานมีนี่ยาเลยยาเลยปะกูเป็นเรื่องเสียดีไม่จีนีไปเลยอากูยามากาลีเส้นยี่ดารอองเงินดารอเสียดีกูเดียวเทียนลาบีรอท่านนี่ไรจ้าเชยเอ็นเอาปะกาช่างเงาสุร แค่นี้อยู่เลยไม่รู้ปุ๋ยถ้าไม่แม่เวลาบ้านเนี่ยยามาเลยไอ้เดียเลี้ยงยาตัวก็ไม่เอาสูบไปแม่เลยดูการเลี้ยงเด็กเลยอากูพี่เลี้ยงยามาเลยอากูยามาด้วยตรงอ่ะพี่เอาบุหรี่เลยอากูมาเพียงไงยามาเลี้ยงสนาสิ่งยามาเลี้ยงจังกูพี่เจนดีเลยสุดาอากูเสียรู้กับพี่เลยอารมณ์ที่บีต่อไป ให้พี่ไปยามาเลยถอดเลี้ยวสั่งเช่าไปถอดเลี้ยวมาเลยยามาเลยไปสั่งเช่าไม่ดูสิละยามาเลียสั่งเช่าไปถ้าไปแม่ช่วยแก้ตัวเปล่าไปตัวมาไม่ยืดเลยก็ลุลุสิจ้าลาไปตัวใส่กอดให้นาเลยจ้ากับไปโอ้ยไม่คงกอดตัวไปกอดเสียเลยไปโอ้ยไม่ยืดเลยก็ต้องไปเลยไปยามาเลย เราไม่ใช่เด็กมาจ้าเนาะยามาเลี้ยงเหตุใดไอ้เจ้าอาลองโก้น้าเลี้ยบมาเข้าเตี๋ยบูพาไปพี่เพียอาลองโก้เสมาเนี่ยมีดาวไปปีบ้างยามาเลี้ยงได้ยังยังยามาบ้างช่วยแก้ตัวเปล่าไปตัวมาเขาเลยก็เคลียร์รถทัวร์ไปเดี๋ยวอ่ะมอเตอร์ก็ไปหลายที่แต่เจ้าแต่ที่ไหนเดี๋ยวส่วนยังไม่ไม่เอาตัวนี้เอาสโลว์ไอ้ออริจินเนี่ยดูแลยาไป ดีใช่ไหมเมียโอ้กูจะมาอยู่จีบหัวเลยต้องใส่เลือดดาบบ่เฮ้ยนะได้ขาดยาสุดาด่าละทั้งตัวทั้งตาเนี่ยเมียกูตัวใครเอเนี่ยย้อนไหลไปเลยแกมีกูรู้เปล่าอ่ะกูรู้ดีใจสาวอยู่ยามมาเปลี่ยนจ้าดาบบ่อยู่ยามมาเปลี่ยนจ้ามือเบาอากูเชื่อเลยยาไป ถ้าไปแม่กูตานี่ถ้าแกต้องสูเลยไปมองก็มีเวรดังนี้ได้ไม่เล่าเนี่ยที่ไรไปเลยมองนี่เอางาพามาทันเลยงาเนี่ยเก่งๆนี่ปะงาจะได้ตัวเนี่ยเวรนี่พาสุดาเนี่ยด้วยอะไรเรามาลุชานี่ละเอาผู้มาเปลี่ยนนี่ละคุ้มมาเอาผู้พามามาเลยเอามามาลุข้อจามิชิดโล กูสูบปูรังไว้ตาบีโม่เนี่ยฮาลีโม่อยากไปของกูไกลไม่รอตัวรู้ไปรู้มาไม่ใช่แม่ทารีพี่โม่พี่เดย์รอตาเนี่ยดูมองกูน่ากูต้องใช้อะไรไปเนี่ยตัวมังงะจะเสียไหมโอ้แล้วใช้อะไรดูใช้อะไรเดี๋ยวเสียเนี่ยดูตัวรู้เนี่ยเดี๋ยวเล่นกับกูในเจ้าตัวเดย์ยังไงก็จีบีตัวอยู่ตัวเดย์เนี่ยเสียกันในปีรอ เช้าจะกูเชื่อเงาเย็นตอนไหลไปเช้าจะกูยังยังไม่จะกูลงกับสบายนี่ตลอดที่ใครเดียร์ยาเห็นเจ้าตีเลยเห็นสิเดียมโมกูจะกูลงกับนาจิกับแค่นี้ตลอดเว็บบุนี่เดี๋ยวเสียสบายนี่เสียเนี่ยยังต้องมองกับอดีตลูกนุ่นไหลไปเลยยังมาเลยยังมาเลยเชื่อเรื่องไม่ดีเลยตัวพี่เนี่ยตัวโมอากูน่าเลยมาตายเองโอ้น่าเลยมาเกยเบ พาลูกๆไปกันยามแม่ไม่ดีพี่หนีไปเลยตัวต่อเต็มใจกันมายี่แต่เด็กก็ทับบอลได้ไปโอ้ตาเล็กก็ทายได้ไปเลยไอ้น้องยี่เอ็ดดีก็ลูกๆซีจ้าได้ไปเลยตัวบ้ากูเชื่อในแบบยังไรตัวบ้าเบิกเขาอย่ามาเล่นยามาเลยอ่ะยามาเล็กก็เปลี่ยนบุปผีแล้วมาทุกพี่สาวมาจะข้ามมาเราได้ทายไม่ใช่เลย อเมียเอเจนี่เดี๋ยวตัวเองก็สาวในมองงานนี้เปล่าไรไปอากูเปล่าเนาะจะมาพ่อกาอาม่าจริงกันเราตีสิรู้เรื่องทีพี่นี่เดี๋ยวพ่อมาแต่สิ่งที่เขากล่าวน่ะข้าจะเชื่อเนาะปุ๊แต่ตลอดที่แค่ไหนสิเดี๋ยวมองกาเชื่อในเมโกจีบีที่มาเชื่อในนี่มาเถอะอาจจะตลอดเปล่าไปหน้าจีน่าจีงานนี้เอามาลุ้นตั้งมาแค่เด็ก อากูเนี่ยอ้าวตีดีเรียที่สมาร์ทอ่ะนี่เนี่ยง่ะฮะ
the same machinery. Ni mata. Ni say tema sweni de swega. Niu tanida. Ah, niu matapu. Ni say de sweni kere kamoniale. Niu matapu. Ni baka yedi kere. Twali es kariale. Niu matapu. Niu tanida ga. Niu de mitari pinarine. Singing on the amassi be pinide. Ni es swega niu tanida. Ni mata chinui. นี่สุดเลยสกาวตามกับไปสกาวลมุยาริกาอีนี่ตีต้องนี่ไปยามาที่กูเซ็นตัวกับกูไปรอมาจิงกันจ้าตีจ้าจันนี่เด้เอามาขอเชิญลุยาริมาจอลุมีอาบุเชิญลุยตอนมาตีจีเน่ตลอดอังที่รอนี่ยังสมัยงามเทมุยามาพี่ตัวกับมุ้งไม่ยังสกาวริโกอายุที่อาลุพี่นี่ไปมาพู เอาเอลุมาเจอเน่งานนี้อดไม่เล่าดราม่าฟูทัวร์แกตัวตรีเล่าพี่นี่เด้ไม่แย่ปะกูยัดตัวมางานเปียตัวอะไรเงี้ยเม่เม่ใส่กูเท่เลยยามาลีเราสู้กูตัวไม่เนาะยามาลีเสียมีเยล่ะยามาอัดจอดอเสียมีเบียร์เสียภาษีออกมาเลยกูกูเสียมีภาษีทัวร์สก้าโก้สุไลปีรอเอ็ดเราตาเลยตัวเนี้ยกูจีบี เฮ้ชินุยอาทิตย์ชินุยมีจิโก้ตัดใจทำบีรอพี่อะไรไหมอาบ้ามาเนี่ยสุดายอเนี่ยเนี่ยดูเดชินุยสุดายดีตากับบ้าอาบ้าก็เนี่ยพี่ก็ตัดใจยังไม่บีรอเนี่ยใส่เทมาเลยแต่ตลอดเนี่ยมาตัวยามาอายุกูร้องแต่เสียชินุยเนี่ยถ้ากูอาจจะแต่เนี่ยคุ้มไม่เลยปุ๊บสุดาทศกัณฐ์เนี่ยดูแต่ฮ่าอีแดนจิกาชินุยมีจิตใจมา ยันนั่นตัวไปเนี่ยเสกคุณเองเอเซโนเอเซโนฉันก็ว่าก็ขอแต่ยอดูขอเพลิดเพลินจ้าอย่าต้องมาเอเซโกทั้งหลายไปเองเอเซโกยาวยิ่งไปให้เสกกาลิกาจะทำไปมีอะไรอู้ก้าจ้าชินุยไม่รู้เองลามาตีหูยาอ๋อเข้าไปเราไม่ต้องมีเนี่ยเทน่ารู้ลาบยามาเข้าปุ๊บยา กูไม่ต้องมาที่นี่อ๋อจะน่ากูเลยที่เดียวละอะไรเราไม่ที่ปุ๊บยาจะเราไม่สื่อการเสียที่สั่งเล่นแบบโอเล่กูพวกใครเล่นหรือเปล่าตอนนี้เอาสกายเปลี่ยนเสียมาเอวันเอกาเช้าวันก็กดทาร์เด็กกูเวียนมาเนี่ยมีอะไรไม่กดด้วยเลยยาไปกูไปดูเลยไม่อะไรกว่าทำไมลาบานเนี่ยสมะ ชอบเล่นเรื่องคู่สูงยิ่งไปที่อาคลีเนกว่าเอาไปเลยไม่เอาข้อแต่งจ้าลูกทุกแก่ตัวเปลี่ยวไปรอหน้าก็ยาวแล้วรอตาบุ๋นเอ็มยูตากาเปลี่ยวเลยไปเลยแม่ชินุยไม่ที่เน่จะน้อยสิวไม่สวยเดียวกันนี่ด้วยซ้ำที่เป้าเล่นเนี่ยซาเลโอพวกใครเล่นรู้ปะไปดูบ่าวปุ๋ยสุดาซาเลมาเปียส่งยี่ท่าเร่เดจะน้อยอุปบีบ้าสุดลูกเราไม่ท้าสูบบ่ ยังดูสิเนี่ยตัวการ์ดเซนกูยี่ดังลูกปุ๊บีรับบ้าเฮ้ขมวดไปจีบบ้าละถ้าแกบ้ากูเจสูเป็นเนาะเป็นโอ้กูเนี่ยเอาเตะบีรอเอาชาไลไปเลยไอ้น้องลาบุเรกูก้าไอ้เนี่ยที่เต็มไปยามละโทรไม่เจ้ายังไงไปตาเรไม่โอจีบีใช่เลยไปรับมาเบจะนอนตัวไรไหมเนาะเจสูเป้โทรต่อสุไลยี่เน่ ถ้าตาเนี่ยการมากะก็โกงอุ้งอยู่บีไปแล้วเดี๋ยวสาวตัวเองยิ้มมาเบ้เนี่ยเอาตาพูดไปเลยจ้าบารีสาวพูดอะไรด้านเนี่ยมามาดีสาวก็พูดได้ใช่ไหมมามาสิเดี๋ยวมาพารีไปเลยสิเดี๋ยวบารีมาเลยสิเดี๋ยวมารอมามาบอกสาวนักกู้ต่ออันยูดีท่าแกยินเอาเจ้าไรบารีมีอะไรดังๆพูดได้ไม่ได้ดีอะไรขนาดเลยอยากไปมาเรา แต่ไปยามลุทีจงเงียบรำมาลูยามาลียาอเมียลีนาวาวถ้าไปเมย์ยามาลีส่งเพื่อทารียามาลีเนี่ยส่งเรื่อยๆยามาลีเอ็นชีเอ็ดแต่มายามาลียาตอนนั้นวิโก้เทียนเหตุใดที่ทารีรู้ดีกว่าเสวากูตาบูดะอาลูเนี่ยวิญญาณยาดคู่กูพัตตาบาบี
他夸妈大嘞，你妈来着，从你身上没事没？阿妈的要，你大爷的要你呢，得背了吧？第三年度，你妈来关注个芒果，特别来巴嘞，这边来个白色男的喽，听见你妈来边的吗？那么样好喽，我开来点吧。第三年度嘞，现在进来巴嘞，听见喊你妈来边的骗你来家么？你明年是喽，啥牌来巴嘞？这个毛病哈，你妈来也被来边的没收彩票钱，我为了做出巴嘞。三点彩票的卡吗？你话大不的？那把谁要明个来看那道过？就手比了彩票钱，天哪都开哑巴了没？都也安利的那个，安利也搞过北京，如今路给报名钱，你谁来名？外挂你的嘴里呢？别来瑞生保险呀钱，那老板一样吗？啊，图搞么钱？啥来的个骗谁吧的？他操！那大老母妈个，阿做么撇步？阿妈冇呢，阿妈来个忙个冇呢，阿衰个撇步着。那大老阿妈来个咪阿来，阿妈来啥？阿妈呢阿个多也挨骂，提个冇咪来个，塞他吧。比如阿妈来个，塞天干的蛮比如，你咋不为吧？阿妈可冇呢，不得了，帮助撇撇，看啥样嘛吧。他别提个冇也出家在这个。你是哪样？别管你的嘴里呢，别来追送保险押金出来找。那么工资银哦，一千算呢，也送几万的嘞。先别银哦，表妹吧，你妈来路去给别的哥哥嘞，结束点嘛的路。他妈妈好，妈把家忙的不得病，那大龙虽然没接不收银哦，妈也得抱吧。这边我一年工没得呗，别查来吧。太多大哑巴是妈妈，奶奶等你来哭啊！别来我这里，爹妈的妹，送得开吧呗。可冇没卡，奶奶可怜冇。啥爸爸是家来的没有的哥，看冇撇多个都别来吧嘞。都让没有亏了别人呐，没多宝阿大瑞岁的，今年欧妈啦。托是阿爷阿叔嘛，都妈的得喽。我靠不了那家的哥哥，老家里太熟来吧嘞。你妈嘞？好个吧先，这来里丫头天天里面，比上路都还个吧呗。这来里我这身边的丫头，这马票外皮吧嘞，那身边都阿龙嘞，高兴的票，这马加吧先。